আপনে উবাত একটু বই যাউক্কা, নাইলে যাইতা গিয়া। অয়। ইতা এক বাট আছে। ওয়াজর বাটো আইলে ওয়াজো। দেখবায় এনো বরকত অইবো। হিনো উবানির তনে তুড়া বইলা নু ইয়া বইন না আনে। এমনে ই হুদা ই ঠান্ডা অইয়া ই খুয়া খাইলা, এর বাদে গেড়াত গেড়াত খাউয়ানি আরম্ভ অইবো, মরবা মিনালে। ই খাউয়াইয়া জানো ধরানির তনে আইয়া অনো রহমতর মজলিসো হামাউক্কা তুড়া বইল, কিছু আলোচনা করি, আল্লায় তৌফিক দিতা কউক্কা, আমিন। আজকে ইখানর শর্ত অইলো পবিত্র ঈদে মিলাদুন্নবী। তে মিলাদুন্নবী সম্বন্ধে বয়ান দিছইন। আমি এখন মিলাদুন্নবীর পাশে, লগে লাগিয়া কইয়ার আল্লার নবীর মিলাদ ছাড়া তো ধরউক্কা, জন্ম ছাড়া তো কুন্তাউ নাই। আছে নি কউক্কা চাইন? যার জন্ম নাই, তাইন কুন্তা আছে নি? কল্লা নাই, লেঙ্গুর নাই, আগা নাই, মাথা নাই, ইতা জন্ম ছাড়া ইগু কান্তো নাই তো। তখন যদি কেউ কইন বলে, "না, না, জন্ম বালা নায়, ইতার জন্ম নাই, হতার জন্ম নাই, তে মিলাদ ঠিক নায়।" তে বেদাত অইযায়, আছে না এরি? তারার দাঁত কটা আছে কউক্কা চাইন? নাই যে জাগা জন্ম না অইলে কুন্তা আছে নি? অখন চিন্তা করউক্কা চাইন, তারা বাংলায় অখান তা বলে জন্মখান আছে, যার জন্ম নাই কুন্তাউ নাই। তে দুনিয়া, ই পৃথিবীর তো জন্ম অইছে। কদিনে অইছে? 6 দিনে। পড়উক্কা সুবহানাল্লাহ। ই পৃথিবীত আল্লার সারা নিয়ামত আল্লায় দান করছইন। "ওয়া ইন তাউদ্দু নি'মাতাল্লাহি লা তুহসুহা।" একটা একটা করি খালি যুদি আল্লার নিয়ামত গনইন, আর যতদিন দুনিয়াত বাঁচি থাকবা খালি গনইন, তে নিয়ামত শেষ অইতো নায়, গনা অইবো। পড়উক্কা সুবহানাল্লাহ। খালি নিয়ামত কিতা? চউখ। আপনার চউখ ইগুইন আল্লার দেওয়া নিয়ামত নায় নি? জি? তে চউখ ইগুইন আল্লায় ফিটিং করছইন কেমনেদি? বুলে কপালর তুড়ার তলেদি গাত করিয়া। অউ তো অনো নায় নি? অনো গাতো বওয়াইছে। তে ইনো গাত না অইলে তো, অউ তো পেটর তলাত ফিসলির অনো গাত দুখান আছে। তে আল্লায় যুদি অনো দি দিতা, ফিসলিত, তে কিতা অইলো নে? লঙ্গি তুলিয়া খালি এমনে ডাট্টা অইয়া। মানষে খালি আসিলা না, আর কইলা নে, "দেখো রে, ভালা করি দেখো।" আচ্ছা, ইখান ছাড়াও তো আর কুনুবায় যুদি না অইতো, তে তো গাত আরো বউত জাগা আছে, বগলেদি তো গাত আছে। তে চউখ অগুইন দিলাইলা না বগলেদি, অনো বুলে অউ গাতো ফিটিং করি দেও। আছে না নি? তে ই বগলেদি বা চউখ ফিটিং করিলে, ই যে ঘাম পড়লো নে, ঘাম লাগিয়া চকুত খসলানি আরম্ভ অইলো নে, আল্লার মেহেরবানি হাফতার ভিতরে চউখ গালিয়া একবারে অন্ধ অইয়া খালি এমনে এমনে করলা নে। বুলে, "কিতা?" বুলে, "চউখ নাই।" খালি ঘষাইতে ঘষাইতে গালিও লাইছে। আল্লাহ রাব্বুল আলামিনর দরবারো শুকরিয়া আদায় করি, আল্লায় যেন খালি অউ যেন কপালর তলে চউখগুইন তুড়া গাতো ফিটিং করি যেন খালি চাওয়াইলো আরা, আর আল্লায় অউ চউখগুইনরে লালিত ফালাইয়া থই রাখছইন। অউ শুকরিয়া কিয়ামত পর্যন্ত হায়াত থাকলে আমরা ইটা ধরউক্কা শেষ করতাম পারতাম নায়। আল্লার শুকরিয়া পড়উক্কা, সুবহানাল্লাহ। "ওয়া ইন তাউদ্দু নি'মাতাল্লাহি লা তুহসুহা।" আল্লার নিয়ামত একটা একটা করি গনইন যুদি, কিয়ামত পর্যন্ত আল্লার নিয়ামত গনা শেষ অইতো নায়। পড়উক্কা সুবহানাল্লাহ। চউখ ইবায় না দিয়া ধরউক্কা আরো বাট অইলো নে, বুলে, "অউ চউখ অগুইন অবায় ডাইরেক্ট অবায়।" বুলে, "না, তালুবায় দিলাউক্কা দে।" হনো ফিটিং করাত লাগে যুদি তে দেখতা আছিল, খালি উপরেদি দেখলা অনে, আগেদি কিতা দেখলা অনে, অমনে। তো অমনে গর্দনা সিধা করতে করতে আড় খাইল নে, খালি সিট কল দিয়া, খালি দেখো রে, অমনে অমনে করে। গর্দনা ডাট্টা করি মানুষ মরলো অনে, ঘাড় তেড়া অইযায়। এখন দেখা গেল চউখ, অউ নাক অগু দেখউক্কা কি সুন্দর বাড়ি ফিটিং করছইন। উপরেদি হুরু, তলেদি বড়, মাঝেদি আবার পার্টিশন একটা। দুই দুয়ার অয়। এখন উপর হুরু, তল বড়। অখানরে যুদি উফইত করি বুলে, "না, না, বড়দার দিলা উপরেদি আর হুরুদার তলে দিয়া।" খালি পানির ডুব দি কি দেখইন যান, কেফর লাখান অইগেলো, পানি না হারিয়া হল উঠি। সাতরাঙ্গি লাগিয়া চাচাইন দিনে রাইতে মরিয়া সাফ অইগেলা মানে। বুলে, "কিতা?" বুলে, "না হারিবায় পানি হামাইয়া সাতরাঙ্গি লাগি মরর এক মানুষ।" আছে না নি? আল্লাহ রাব্বুল আলামিনর দরবারো শুকরিয়া আদায় করি। আল্লায় যে নাহারিটারে, নাকটারে যে আল্লায় জুইতে ফিটিং করছইন, অউ ফিটিংর শুকরিয়া কিয়ামত পর্যন্ত আদায় করলেও শেষ অইতো নায়। পড়উক্কা সুবহানাল্লাহ। আছে না নি? অউ দাঁত অগুইন আল্লায় ফিটিং করছইন। আয় রে হায়। ই দাঁত ইগুইনতরে এমন এক জুইতে বুয়াইয়া থইছইন। দাঁতর অবায় ভিতরেদি, অউ তো পেট ইগুর নাম কিতা? ইগু একটা রাষ্ট্র। ইটার নাম কিতা? রাষ্ট্র। কুন রাষ্ট্র? আমরার যেলা বাংলাদেশো বাস করিয়া একটা রাষ্ট্র, তে ঠিক পেট ইগু আমরার একটা রাষ্ট্র। বুলে, প্রত্যেক রাষ্ট্রত ধরউক্কা দুশমন হামাইবার লাগি বেল্ট এরিয়ার ধরউক্কা আর্মি, এরপরে BDR, answer, RAB, police, ইতারে ফিটিং করি থইছইন না নি? তে এখন দেখা গেল প্রত্যেক জাগাত তো এক এক জাগাত চেকপোস্ট আছে। তে আমরার ই বর্ডার, ও যেন আমরার ই রাষ্ট্রর চেকপোস্ট কেমনে দি? ও ভাই, ইখান অইলো গি চেকপোস্ট। বুলে, এই চেকপোস্টে দি কিতা? বুলে, ইবাদি হামাইয়া বারইয়া আইতে যাইতে এখন ফিটিং করা দেখা যায়, কি জানি দুশমন হামায় কি? তা অইলে মুখপাত্র অইতো দেখউক্কা যেন, ওটার নাম কিতা এখন? Border guard. অইতো আগেদি বড় দাঁত অগুইন দিছইন, বর্ডার গার্ড। তিন বর্ডার গার্ডর হেড যেইন গাইল দাঁত। হের নাম অইলো গি সুবেদার। এর খরেদি যেইন নায়েক সুবেদার। ইগুর নাম কিতা? খর জিবরা অত হয়। ইগু অত বড় নি? খালি অন্তনে যদি এক সাইজ যদি হুরু করি দেইন তে, কিতা করতে দাদা? না রে বাবা। অউ তো শেষ। কিতা? ও খর জিবরা তনে তুড়া, তনে তুড়া কম অইগেলে খালি বড়ম বড়ম ডাকাইয়া শেষ, মাতু যাইতো না। আমি খালি যেন, অউ যেন তুমরা চেকপোস্টর আগেদি, অউ যেন থইছি, এরার নাম কিতা? Border guard. এর খরেদি অফিসার, জিবরা, এর খরেদি অইলা বড় আরো অফিসার, দাঁতও আছে। যদি আখতা ভাত খানিত লাগছইন, খানিত বওয়ার লগে লগে আখতা দেখা যার হামাইছে গি ভাতর লগে ধান একটা। লগে লগে বড় অফিসার যেইন আছে, কইবা, "অউ হামায় গিয়াও দুশমন।" জিবরা লগে লগে বাড়ি মারি নিয়া দাঁতো ফালাইবো, বলে, "মার তুলি চাবা।" ভিতর নষ্ট অইগেলে রাষ্ট্র নষ্ট অইযিবো। চাবার লগে হগুরে উড়াই ফালার, আর নাইলে তু করি উড়াই ফালাইন। ঠিক আছে না নি? আর নাইলে ধরউক্কা, হিবায় এর বারেদি চেকপোস্ট যেটা আছিল, হিবায় আর হামাইতেও দেয় না। ঠিক আছে না নি? অফিসার অকলে বার করি দেইন। আমরার ই রাষ্ট্ররে টিকাইতে গেলে যদি আল্লাহ রাব্বুল আলামিনে ইখানো সম্পূর্ণরে ই বেল্ট এরিয়ারে আল্লায় টিকাইয়া রাখইন, খালি দাঁতর শুকরিয়া যদি, আর জিবরার শুকরিয়া, খর জিবরার শুকরিয়া যদি কিয়ামত পর্যন্ত মানষে হায়াত পায় আর খালি আদায় করে, "ওয়া ইন তাউদ্দু নি'মাতাল্লাহি লা তুহসুহা", আল্লাহ রাব্বুল আলামিনর ই নিয়ামত গনিয়া শেষ করতে পারতো না। পড়উক্কা সুবহানাল্লাহ। সব নিয়ামতর বড় নিয়ামতর নাম অইলো নবী মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। আমি অউ এখন আইলাম অউ মূল, লাই লাই গফ করি। ইনো মিলাদুন নবীর মাহফিল, তে মিলাদুন নবীর মাহফিল, নবীর মিলাদ, জন্ম বৃত্তান্ত আলোচনা। মিলাদ, মৌলুদ, মাউলিদ, তাওয়াল্লাদ, তাওয়াল্লুদ, তাওয়াল্লিদ, ইতা আরবি শব্দ। ইতা গ্রামার টামার মানষে জানে না, এর কারণে ধরউক্কা বুঝেও না অর্থ। অউ এর লাগি ধরউক্কা আমরা বিপদো পড়ছি। তো এর লাগি ধরউক্কা হকলতা বটে চটে সমান অইগেছে। আছে না নি? এখন সালাম দিছইন আপনে, এখন খুব আত মিলানি সুন্নত। খুব খেয়াল করইন যেন, আত মিলানি সুন্নত, বুক মিলানি সুন্নত। এখন আপনে আত মিলাইছইন বালা, ঠিক আছে, বুক মিলাইতা। এখন যদি গিয়া আর কইন বলে, "না, আমার হড়ি আছইন, তান লগেও বুক মিলাইলাইতে।" অইবো নি? বেজেগাত মিলাইলে কাম অইবো নি? এর লাগি তো ফর্মুলা আছে না, কানো গিয়া কিতা করতায়? আছে না, পথেদি বেটি এগু যার, "আসসালামু আলাইকুম, বালা আছইন নি?" বলে, "বালা।" আতো মিলাইলায়। আর এর বাদে এসে যদি কয়, "ও ভাই, আছে, তুমার লগে একটা বুক মিলাইয়া যাই।" কুনু সুন্নত আদায় করার বদলায় এসে আল্লার মেহেরবানি এমন নাটা মারি দিবো, অ্যান্টি করাপশন এমন আর রেপ কেসও ভাইয়া এসে 9 মাসর মাঝে উকইনি আর আটাইলে খাইয়া এমনে বেদুরা করি ফালাই দিবো, চাচার বেইল অইতো নায়। ইলা অর নি না অর না? তে যেতা আনো হেতা করিলে অইবো নি? মাতইন না? এর লাগি আপনার শরীয়তর হুকুম আল্লায় এক এক বাট দিয়া দিছে। এখন আউক্কা, আল্লায় নবীর জন্ম সম্বন্ধে আলোচনা করছইন কিছু, আমি করাম আল্লার নবী যে আছলা রহমত, অউ রহমত সম্বন্ধে কিছু আলোচনা করি, কউক্কা আমিন। নবী সারা বিশ্ব জাহানর রহমত, পড়ুক্কা সুবহানাল্লাহ। কি যে তোর? عزيز عليه ما عنتم حريص عليكم بالمؤمنين رءوف رحيم। হুরুতা যদি, ও সাব অকল, হুরুতা এগু থাকে যদি, আর অনো আমরা হকল বওয়াত আছি, কেউর যদি হুরুতা এগু লগে করি আইন আর বারে যদি কান্দে, তে তো আপনে চিক হুনলেউ লগে লগে দৌড়িয়া ই মুরব্বি যাইবা না নি উঠি, আমার অগে মনে কান্দের। জি? বইতা পারবা নি? বইতা পারতো নায়। মারও তো ওলা। হুরুতা এগিয়ে যদি বারে কান্দে, তে মায় আর বরদাস্ত করতো পারে, দৌড়ি গিয়া আগে জামকি দি ধরে তার হুরুতারে। আমার নবী মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, আমার আল্লায় কইয়া দেইন, "আজিজুন আলাইহি মা আনিত্তুম হারিসুন আলাইকুম বিল মুমিনিনা রাউফুর রহিম।" মুমিনর কুনু, রাসূলুল্লাহর উম্মত যেরা মুমিন, এরার কুনু বিপদ, মুশকিল, মুসিবত উপরে পড়ি গেলে বা অসহায়ত্ব দেখি লইলে, বেশে পড়ি গেলে আল্লাহর নবীয়ে সহ্য করতা পারইন না। হুরুতার বেশে পড়লে মায়ে যেলা চাটিয়াইন অলা। পড়ইন না সুবহানাল্লাহ। আর উম্মতর লাগি নবী অইলা দয়াশীল আর মায়াবান। পড়উক্কা সুবহানাল্লাহ। বুঝাইতাম পারছি নি? কেনে? বুলে, এগু হুরুতা। সুবহানাল্লাহ। হায় রে হায়। এক বেটি, দুই বেটিয়ে এক হুরুতারে দাবি করছইন। কইন তারার বুলে ধরউক্কা, এক হুরুতা অইছে, দুই বেটিয়ে কইন ফুয়া তান। দুইও বেটিয়ে কইন ই ফুয়া আমার, হি বেটিয়ে কয় আমার। এখন দেখা যায়, এখন দেখতে দেখা যায় দুইও বেটিয়ে এক হুরুতা দাবি করি বওয়াত। এখন গেছইন বিচারপতি, বিচারক। বিচারপতির গেছে বিচারো গেছইন, বিচারো যাওয়ার লগে লগে এখন উপযুক্ত দলিল নাই, প্রমাণ নাই, কার হুরুতা। তাইন কইয়া আইছইন, তে দুইজনর হুরুতা আল্লায় দিলাইছইন যে জেগাত। তে এক কাম করিলিবা, দুইজনে করায় হুরুতা। তুমরার তো প্রমাণ নাই। তে আর ঠিক মাঝেদি ফাড়ি লওয়া যাউক, দুই টুকরা করিয়া তুমি নেও গিয়া আধাখান, হেইন নেউক্কা গিয়া আধেখান। যেমনে কইছইন, কইতেউ বেটিয়ে, এক বেটিয়ে কয়, "না, ঠিক আছে, আমার আধাখানউ বালা।" আরক বেটিয়ে কান্দা ধরছে, উঠিয়া কয়, "ও আছউক্কা, হুরুতাগুরে কাটউক্কা না।" বুলে, "কেনে?" বুলে, "কাটউক্কা না, আমার যে দাবি করছিলাম, পাইতাম হুরুতা, আমার আর দাবি নাই, উঠাইলাম। আর ই হুরুতারে কাটা তনে, দুই টুকরা করার তনে বাচউক দে, আর তাইন নিয়া ফালিলউক্কা দেন, আমার কুনু দাবি নাই।" পড়উক্কা সুবহানাল্লাহ। আল্লায় কইন, "ফাতাবিরু ইয়া উলিল আলবাব।" জ্ঞানী অকলর কথা, জ্ঞানী অকলে জ্ঞান দি তারা বার করিলাইন। ঠিক আছে না নি? ছানি আইলে বার অই যায়। এখন চাইয়া দেখা যায়, ই বিচারক যে সময় বইছইন বুলে, যে বেটির হুরুতা, হুরুতা যুদি পানিত পড়ি যায়গি, আগ্নিত পড়ি যায়গি, কান্দা ধরে, তে মায়ে যে জেগাত সহ্য করতো পারে না, দৌড়ি গিয়া উপরে পড়ে। সুতরাং এই বাইচ্চারে দুই টুকরা করার লাগি সিদ্ধান্ত দেওয়া অইলো, মা নাই গতিকে কইলাইছে আধাখান নিলেও তাইর ভালা অইবো। আর হি বেটিয়ে তার দাবি ছাড়ি দিছে, সুতরাং প্রকৃত মা পরিচয় অওয়ার বাদে বাইচ্চারে ধরউক্কা মার আতো আমানত রাখা অইলো। এখন যেলা হুরুতায় ছোট ছোট বাইচ্চাইন্তে যে সময় ধরউক্কা বিপদো পড়লে মায়ে সহ্য করতা পারইন না, নবীর উম্মত বিপদো পড়ি গেলে আল্লার নবীয়ে সহ্য করতা পারইন না, এরলাগি উম্মতর লাগি নবী অইলা দয়াবান। পড়উক্কা সুবহানাল্লাহ। এখন দেখা গেল খালি নবীর দয়া, আল্লার নবী রহমতুল্লিল আলামিন, তাইন তো রহমত করি ফালাইছইন আল্লায়। ইন্নামা আনা কাসিমুন ওয়াল্লাহু ইউতি। আমার আল্লায় জানাইয়া দিয়া দেইন, আল্লার রসুলে ফরমাইন, আল্লা রহমত দেইন, আর আমারে আল্লায় নবী হিসাবে পাঠাইছইন, আমি রহমত সারা পৃথিবীত বাটি। পড়উক্কা সুবহানাল্লাহ। আল্লা রহমত দেনেওয়ালা, আর আমি নবী হিসাবে রহমত বাটনেওয়ালা। পড়উক্কা সুবহানাল্লাহ। তে আমরা রহমত আল্লার নবীর গেছে নে রহমত কিতা পাইলাম? আমরা আল্লায় তো রহমত দিলা, আল্লায় রহমত কিতা দিছইন? 30 পারা কুরআন শরীফ। পড়উক্কা সুবহানাল্লাহ। তে নবীয়ে কিতা, নবীর গেছ থনে কিতা পাইলাম আমরা রহমত? আমরা নবীর গেছ থনে রহমত কিতা পাইছি? অউ অখন লাইলায় তুড়া তুড়া করি গফ করি। কেউ খুব খিয়াল করি হুনইন যান, ইতা তো পাইলাম না অনে। বুলে, নবী অইলা উম্মতর লাগি দয়াবান। আর আরক ব্যাপার অইলো কি, পয়লা নম্বর নিয়ামত আল্লাহ পাক রাব্বুল আলামিনে, "আল ইয়াউমা আকমালতু লাকুম দীনাকুম ওয়া আতমামতু আলাইকুম নি'মাতি ওয়া রাদিতু লাকুমুল ইসলামা দীমা।" পড়উক্কা সুবহানাল্লাহ। পয়লা নম্বর নিয়ামত আল্লাহ রাব্বুল আলামিনে দান করছইন আমরার ইসলাম। আর বাদর খান আল্লায় জানাইয়া দিয়া দিছইন, তুমরার উপরে আমি আমার দ্বীনরেও পরিপূর্ণ করলাম, আর আমার ইসলামরেও ধরো কি, দ্বীন ইসলামরে পরিপূর্ণ করলাম, আর আমার নিয়ামত আমি তুমার তানর গেছে পরিপূর্ণ করলাম। ই নিয়ামতর নাম মুহাম্মদুর রাসূলুল্লাহ। পড়উক্কা সুবহানাল্লাহ। পয়লা এক ধর্ম, ধর্মর নাম অইলো এক নিয়ামত, আর নবী অইলা এক নিয়ামত। পড়উক্কা সুবহানাল্লাহ। এখন নবীরে তো নিয়ামত দিয়া পাঠাইলা, এখন নবীর গেছ থনে আমরা উম্মতে কিতা পাইলাম? ইয়া আল্লাহ, যুদি নবীরে আল্লায় দাওয়াত করইন তা নায় ইয়ত, খানো মেরাজ। আছে না, আরশে আজিজ যুদি আল্লায় দাওয়াত উয়াত করইন তা না, তে আগে আছিল নি পাঁচ ওয়াক্ত নমাজ? জি? অউ এদিন আমরার লাগি পাঁচ ওয়াক্ত নমাজ লইয়া আইছইন, পড়উক্কা সুবহানাল্লাহ। আর 30 দিনর রোজা আছিল নি? অউ এদিন আল্লায় নবীরে পুরস্কার দিছলা 30টা রোজা বা 29টা রোজা, আইয়ামাম মাদুদাত, 29 দিনে অইতো পারে, 30 দিনে অইতো পারে। অউ আল্লার দেওয়া, আর নবীয়ে আইয়া যেন উম্মতরে কইছইন, "তুমরার লাগি পাঁচ ওয়াক্ত নমাজ লইয়া আইছি, আর রোজা অগুইন লইয়া আইছি।" অউ নবীয়ে আমরারে বাটিয়া দিলা পাঁচ ওয়াক্ত নমাজ আর রোজা। আল্লার নবীর গেছ তনে উম্মতে নমাজ আর রোজারে পুরস্কার পাইলাম। অটা অইলো নবীর গেছ তনে রহমত পাওয়া, পড়উক্কা সুবহানাল্লাহ।